이제 영문으로 해주세요 네 이제 영문으로 해주세요 응 스위벌은 아주 아름다워요 그리고 스위벌 욕을 하지 마세요 스위벌이라니 준비됐나요? 네! 출발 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 어디갔어? 출발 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 못 걷기겠어 어쩌면 난 네 안엔 이미 갇혀있으니 나그러봐 이때만 계속 떠나면 오가 위가 차가운 그녀가 널 바른 너 일생없어 네 마린 바지로 도망가지 못해 난 또 누여 오 너의 사랑 너로 범뭐 사랑을 묻혀줘 자특 러브 아 개인기 비유 마이룹 아셱 범뭐 웃음을 섞어줘 자특 늑대가 나타났다 그래야지 하나 둘 셋 늑대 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 해야지 늑대 춤에 흠겼던 기분도 모래 아래 새겨진 사연도 파도에 부서지는 이 순간 아가버린 그 사람 그 사람 하와이 암기타 아예 몸모아 나 여기 운 니다 에너지 단위가 있네 와 역시 엄마 다리는 강력해 공주님도 굴러봐 와 음 신기하군 음 쭉쭉 올라가는데 여보 바람이 부러오는 곳 바람이 부러오는 곳 unos 그나마 굴러 바뀌게 그대의 머릿결 같은 나무 아래로 덜컹이는 기차에 기대어 너에게 편지를 쓴다 꿈에 보았던 그 길 그 길에 서 있네 아 진짜 멋있다 누군의 가죽이여 우리가 느끼며 바라본 하늘과 사람들 힘겨운 날들도 있지만 새로운 꿈들을 위해 바람이 불어오는 곳 그곳으로 가네 햇살이 눈부신 곳 그곳으로 가네 바람에 내 몸 맡기고 그곳으로 가네 출렁이는 파도에 흔들려도 수평선을 바라보면 햇살이 웃고 있는 곳 그곳으로 가네 햇살이 웃는 곳 우야요 여기는 어디? 명덕 명덕 경찰 수련 경찰 수련 만원의 행복 고마워 그럼 이게 만원은 아니고요 이거는 좀 비싸보여 당신 덕분에 저렴하게 숙소를 저렴한 숙소를 하고 조금 비싼 개를 먹고 개를 한번 먹어봅시다 맛있게 잘 먹겠습니다 주황산 국립공원 주황산 왕부들길 주황산 왕부들길 테라인 양 paragraphs 주는 또한 어디서 나이라니 정서에서 오신 분들 같아요 아니에요 저희는 넓은 분은 누구세요? 어디갔어요? 죽이고 바람소리만 작은 소리로 노래하는 정송의 주산지 정송의 주산지 정송의 주산지 정송의 주산지 그 이름해 7월에 완농되었습니다 1인 220리터 너비 100리터 수시인 800리터네 아담한 이 저수진은 중공이후 현재까지 아무리 오랜 가뭄에도 물이 말라 육바닥이 드러난 적이 한번은 없습니다 스톱 이제 영문으로 해주세요 엉 어엉 수위벌은 아주 아름다워 그리고 수위벌 연탄에서 왔어요 연탄에서 연탄에서 왔어요 영화사측에서 없앨대 나무자나 피 섞는다고 이게 벌써 언젠데 알면할수록 매력이 넘쳐요 엄지 엄지 척 엄지 엄지 척 천생연분의 사랑이에요 그냥 좋아요 엄지 좋아요 엄지 척 여길 봐야지 오 이거 봐 이거 오오 공기코 어 이쪽을 보고 웃어보세요 덜고 그렇지 얘기하고 하나 둘 주황산에 왔다 가는데 어떻습니까. 다음에 한마디. 굉장히 굉장히 물이 많습니다. 아주 예쁘다. 이제 비싸될 편이다. 비싸될 편이다. 아니 L나가 너무 프리스 поэтому. 프리스. 저는 모델을 가진 편이다. 소금쟁이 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 사랑해요 사랑해요 눈이 커가지고 눈이 커가지고 너의 눈이야 아니야 엄마가 더 작아 엄마는 눈이 부어서 그런 거 같아 원래는 그렇게 작은 거 아니겠지 이번엔 저것 너의 사랑 저것 너의 사랑 너의 사랑 저의 사랑 저의 사랑 찾아와서 보면 합니다 하늘이 빚은 신비를 평상북도 청송에 웃듯 서있는 하늘 아래 멋있는 주황산 계절마다 색다른 옷을 강아라 입고 여러분을 기다리는 사람 한 번 와보면 잊지 못하고 여기저기 자랑하는 사람 당신이 호딱지만 해보이요 호딱지만 해보이요 여러분이 기다리는 주황산 여러분이 기다리는 주황산 하늘이 빚은 신비를 평상북도 청송에 우뚝 서있는 하늘 아래 멋있는 주황산 여기 언제 또 오겠나 봐봐라 계절마다 색다른 옷을 갈아입고 여러분을 기다리는 사람 한 번 와보면 잊지 못하고 두 번 세 번 다시 찾는 사람 여기 그림을 여러분을 기다리는 주황산 여기 몇 단 쪽 포지 여기 몇 단 쪽 포지 봐봐 여기야 수영장입니다 아자인이다 휴너도 난다 엄청 기뻐보여 학범이랑 아빠 스타일인데? 여기 안에 있어 딱 유나스타일인데 상범아, 뛰어내리 Falcon Yuko 뛰어 내리고 싶다 히히히히 어디까지 가는거에요? 벌써 다 온거에요? 자 주황산아 안녕 안녕 한글자막 by 박진희 한글자막 by 한효정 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 한글자막 by 한효정